ศาสนาโดนนี่2555กุนี่ก่อสาตะกระ1383กุนี่ตบุเรลาวิจอ14เย2021กุนี่พฤศจิกายน21เอวรีไดเดตาจีหินทระมุตากะลียะนัมมอลันผู้ออมยัจจอพยาวินปิโลงชันตาขัมมะอะตวินผู้ออมยัจจออิปิฏกะตะปิปิญมวามันภีสีฉินอะไถมะอะภิภิสิญญ์จินปะปิโลอัตติธัมมะตะเปนอะคันนาไนขอจะอัตโตสิกปุพันมุกิณอังจินฉองจินอะจองตะยาเดตนะโตဒီကနေ့ညတပါးတပင်ခန္ဓာကိုရှင်ဘုရင်သခင်ရှင်တော်မြတ်ဖရာဤမဟာကရုဏာကုံကိုအာယုံပြုတာတိကျဖွဲ့ဆိုအပ်သောဝန္ဒနာပနာမအာတိတဂါထာကိုရွတ်စွပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပ္ပကောတိဟိပိယပမေယံကာလံကရောတောတိဒုက္ခရာနိခေရံကတောလောကဟိတယာနာထောနမောမာကရုဏိကတတတယောနာထောဝိနိယမြာစွာတတဝဤချမ်းသာစီပါလူလာတောင်းတဂုံပေါင်းခါသဖြင့်နာထမိညာခြင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပကောတိဟိပိဂရေကပါအရေးအတွက်အသင်္ချာတို့ဖြင့်တော်လဲအပ္ပမေယံရေးအတွက်တိုင်းတာဖော်ပြခြင်းငါမစွမ်းနိုင်ပါသောကာလံလေးအသင်္ချေသိနေကပါရှိကြသောကာလပတ်လုံးလောကဟိတယတ္တလောကဤအကျိုးစီးပွားအလုံးငါအတိဒုက္ခရာနိဥ္ဇာသက်ချေလက်အင်္ဂါမေတ္တာကြီးမာသမီးသာနှင့်တထာဇနိစဉ္ညင်းကြီးဟုကျက်သီထဝေငါသွဲ့အစုအလုံးခဲ့ရင်တော်မူတော်ကိုကရွန်တော်ဖျားဖြင့်ယံဤတန်ကျိုးကိုအားထုတ်တော်မူရသည်ဖြစ်၏ခေရံလက်ချင်းမျက်လုံးအသက်ဆုံးနရဲ့နှလုံးစေဝံကိုရောဤပင်မခြင်းတို့ကတောဘဝဒါနချိန်ခံများစွာရောက်တော်မူခဲ့ရရှာနေပြီ
มหากรุณีกันตตเดวามยาเยวิตาเกโตตนาชิกิมหากรุณาเซมชิตมุโตดาตานาดาตาวินิยามยาสวาตัตวาอิฉันนาสีปานุลาดาวดากุมองคาตะชินาธามิญาทุสินดอมยะพยาอานโมยุติปยองปยองมังกุลโยวิกรอยุจุสิโคจินติอัตุเบเวตุสิสิมะตุผิดปาสิเตติไสปุพันมุกแก่อาจิ้นส่องจิ้นพระมญสวาเยอธิกะพอจะส่งมาได้เตยอรญาโหไล่น่ะจิ้นตองเนี่ยหาไสปุพันมุฤเปี่ยวแก่อาจิ้นส่องเนี่ยแม้ဖြစ်တယ်ไสปันปุพันมุฤเจ้ามะโลโลกหลุดาฤหาฉันตะทุกข์โหไม่ย่านได้ไปฉิเลยยีดีลูมิโอยีดีนังกันตายีดีบาตาวินแม้ဖြစ်ဖြစ်စိတ်ปุพันธ์หมู่ฤเนี่ยล้วนโมหนีจักပြောชวนเนช้ําเยเลยสร้าตะคัดเตยันหลอกตายะจาเลยอารหันสိတ်ปันหมู่ปุพันธ์หมู่ฤရှိနေจักเลยเอริสိတ်ปุพันธ์หมู่ฤเสร็จละคอร์ดคุกเกมาဒီสังฆะလုံးကိုတော့အသုံးပြုပြီးတော့ပြောจักစိတ်ဖြည့်စည်မှုတွေစိတ်ပူပန်မှုတွေလူတိုင်းမလူတိုင်းမှာရှိကြဘုရားမြတ်စွာဟောကြားတဲ့စကားတော်နဲ့ပြောမယ်ဆိုလို့ရှင်တောကပေါ့လူတွေမှာလူတိုင်းလူတိုင်းချမ်းသာတဲ့လူရောဆင်းရဲတဲ့လူပါချီးသူရောငဲသူပါလူမျိုးမရွေးဘာသာမရွေးတောကဆိုတဲ့တရားနဲ့ကင်းနိုင်တဲ့ပုဂ္ဂိုလ်ရှိကြတနေ့မဟုတ်တစ်ချိန်မဟုတ်တောကဆိုတာရောက်လာကြတတ်သူတောကဟာစိတ်ရဲ့ပူပန်မှုတရားတစ်ခုပဲဖြစ်တယ်ပေါ့တောကနဲ့အတူတကွာရှင်တွဲလာတဲ့တရားကတော့ဒေါသလို့ဆိုဒေါသနဲ့တောကရှင်တွဲလာတာဖြစ်သောကြောင့်လူဒီရဲ့စိတ်နှလုံးငြိမ်းချမ်းမှုဟာတောကဒေါသဝင်လာပြီဆိုလို့ရှိရင်ဆုံးရှုံးနစ်နာသွားတယ်။ဒါကြောင့်မို့ဘုရားမြတ်စွာရဲ့တရားဓမ္မတွေအဓိကခြင်းသုံးနေထိုင်ကြခြင်းဟာစိတ်ပူပန်မှုကင်းအောင်ခြင်းဆောင်ခြင်းပဲဖြစ်တယ်လို့ဆိုရင်မမှားဘူး။တရှိထင်ရှားဖြစ်နေတဲ့အချိန်ခါကာလမှာစိတ်ချမ်းသာမှုနဲ့စိတ်နှလုံးအေးချမ်းစွာနေနိုင်ဖို့ကအမှန်တမ်းအရေးကြီးတယ်။တောကဟာဘယ်ကျမှရက်သွားတယ်လေလို့ဆိုလို့ရှင်အ ਨੇ ဆုံးအနာဂံအဆင့်ရောက်သွားပြီဆိုရင်တော့တောကရက်တယ်ရဟနာဖြစ်သွားပြီဆိုတဲ့အချိန်မှာတော့စိတ်ပူပန်မှုဆိုတာဘယ်တော့မှမလာတော့ဘူးစိတ်နှလုံးအေးချမ်းတယ်ဒါကြောင့်မို့နောက်ပိတ်ဆုံးအနေနဲ့ပြောမယ်ဆိုရင်ဟရယတတန်တိစိတ်နှလုံးရဲ့အေးချမ်းမှုဆိုတာဟာရတ္တဖူပဲဆိုတာဖြစ်ပါရတ္တဖူဆိုတဲ့အစင်းမြင့်တဲ့တရားတစ်ခုမျက်မှောက်ပြုမိပြီဆိုလို့ရှိရင်တော့စိတ်နှလုံးပူပန်မှုပါဘယ်တော့မှမလာတော့ဘူးသာဝရအေးချမ်းပြီးတော့စိတ်နှလုံးဟာငြိမ်းချမ်းတဲ့အနေအထားမျိုးကိုရရှိတယ်လို့လက်တွေ့ဘဝမှာပင်စိတ်နှလုံးငြိမ်းချမ်းအောင်ဘုန်းကြီးတို့တွေကျင့်ဆောင်လို့ရအဲ့လိုကျင့်ဆောင်မှုရအဲ့အတွက်မြတ်စွာဘုရားကထွတ်ထွတ်သုတ်တန်တွေမှာနီလံပေးပြီးတော့ဟောထားမမှန်ကန်ကန်ရှုမြင်သုံးသက်တတ်ဖို့အမတန်မှအရေးကြီးတယ်မမှန်ကန်ကန်ရှုမြင်မှုဟာစိတ်နှလုံးအေးချမ်းမှုရဲ့အစပထမပဲဖြစ်စိတ်နှလုံးအေးချမ်းမှုအတွက်ကျင့်ဆောင်တာမမှန်ကန်ကန်ဆင်ရင်သုံးသက်မှုပဲဖြစ်ဒါဖြင့်စိတ်နှလုံးအေးချမ်းအောင်စိတ်တည်ပူပန်မှုမဖြစ်ရအောင်ဘာကိုဖယ်ရှားရမလဲလို့ဆိုလို့ရှိရင်တွေ့တာမှုဖယ်ရှားတွေ့တာမှုတွေရှိနေတဲ့များကာလပတ်လုံးစိတ်နှလုံးအေးချမ်းမှုဘယ်သူမှမရတွေ့တာမှုသည်
สิ่งนั้นปูบามูพี่ปอสีเรนุยาสับยาคูไรงานเลยฮอดฮาราสีเรนุตะนายะสายดีตโกตะนายะสายดีตโกตโกะสุระตะนาชอบพี่ลาลาตัวดำมุสุเรตะนาสีนี่เรปุกุไรปุกุไรฮะตโกะเปลือมมาช่องเรือลุมยานายุตโกะอุช่องเรือเจนลุชิตนากูชอบชาใจมาพิจิตรลูไรลูไรฮะสิ่งนั้นลุเอจามบิดอโอกาเขียนวิสวาในไทยเจนยาดูดอเด็กเอเวโอกาเขียนวิบิดอในนัยยาดลาสวาไม่ในนัยยาวอาบิลุไม่ในนัยนารงดุสวาอธิการจอมพิจิตรเตตามุกมาเพนในลุเอตัวดำมุกมาเพนในดีเดียมยาโตกะสุราพระมาชอชานายามามหภูริทีตบโกพุยดูดีมาดานายุจามยศพยาหอดาเรเตยารมาเรอิมตัมมะเลตุจาอิมตัมมะเลเวติจามังกันมามังกันงานหอดาดีด้วยจามยศพยาเตยารมาลวยมามุสุราชิเอ็มดามะไซชายัสสะพยากรไรกูกะตัวขาดโอธรรมโอธรรมะมังมังกังงฮอทาระพิเตสุระธรรมะเยคงยีเรมาดีเลนทุกข์พยาธาระชถ้ากะกรันตีเปรตบ่เวยัสสะพยาเยเตยาหะมาเยมุลงว่าไม่ชิวมาเยมุไม่ชิวเนี่ยมากาบุมาพิสุนาเลไม่ชิวปูหลวนตัวระเลยไม่ใช่เส้นทางจริงดิยศวิยาดีดีอะไรกูเบื่อหงอหกเกล้าร้องส่งร้องเกล้าเนปองนัทท้องชาวยากะหกเกล้าถามว่าดีเนี่ยเตียร์เรามาปูละเรเนี่ยฮะที่ทวีสัจเตียร์หอเรเนี่ยลุเลยพิโอลุยาเรธรรมะปูละเรเนี่ยยศวิยาสมมาเรสัตย์ปูละเรนี่ยีด้วยฮะที่นี่สุลุชินนี่บ้านนัทท้องชาวยาลูกที่รู้ตัวนี่บ้านนัทท้องชาวยาสิบาวีเอร์ลูนนี่บ้านนัทท้องชาวยากะพอเกเรเตียร์เลยฮะที่นี่ชีเมสุลุชินเอาตัวที่พิจารณาตะคุ่มมาไม่ชิวอ่ะที่เดชะเยารีสุลุชินขึ้นมามีร้อนลูกตัวมโหที่ต้องไม่จ่ารอลูกเจริญอะไรง่ายสิยศพยาเตรียมมาที่นี่ที่อ่อนติดลุ่มบีร์มังกรในเรื่องไม่ใช่ถ้าพับเชลูเลนด์สอเรื่องว่ามังกรลูกไปบ่ดูได้สิในเดือนนี้กาลปัลลูยศพยาเตรียมมามังกรในเรื่องมาไปแต่ว่าได้สิในเดือนนี้กาลปัลลูยศพยาเตรียมมังกรในมาไปเพราะมาตัวเรื่องไม่ใช่เส้นทางที่นี่ยศพยากรที่สาลีบาโกพ่อเกเรเอขี้พยองลาดีด้วยจ้ะเช่นพยาพ่อเกเรที่สาลีบาฮะเนาะแต่บาชอลุยานีบีคุกเข็มเปหากะเข็มมีรอบูลุสุที่สาลีบาฮะแต่บาปูนีเรสุบีรอแต่บาโอชอลุเลมียาแล้วถ้าทับบีรอที่สางาบาบาลุถ้าดูจินุเลมียาตัวนี้ตัวมามันกังกันจีริจ้าจ้ะอาศัยใจเป็นพิษเรื่องว่าพิษสงที่เขาเนี่ยก็เกวัลละปริปุณะเรื่องว่าพิษสงยศพยาเดียร์ปริโตดะเด็กแก่กูตั้งเส้นอมาอยู่เองเข็นเนี่ยเพื่อชาพิษเสียมีสิบในวันยาวจังจิมตีเวลาโหเรขามาเลยไม่เก่งสิบ้าที่ไม่เก่งสิบ้าฮะนิมิรุตันนามาเด็กแก่พี่เอาจุดาทาบีสโลชินในวันนั้นกูยอมพูดยาตีจ้าเพียาพี่ไม่เก่งสิบ้านเนี่ยมาลงเราพูนเอาแต่คู่ทัดดูบุลวดเดสระมีสิบกูบาลุตั้มมาเสียอะไรมีสิบคนบาลุชอชาเสียอะไรมีสิบลุทีเหลือโซลุระพอไอ้เราเยอะสบายใจอะไรฮะเพียคิดเพียข้ามาเว็บพี่พี่เปรียบเสียสุราไม่ใช่ตัวลูกพิเศษเสียสุราเลยไม่ใช่บุหรี่ถ้าว่าพิลูกเลี้ยลูกสาวลงวะมันกันเลยลูกตัวขาดคงสุราเอร่าเปล่าแต่แกกูที่จำมัน
อีจะชุดเดียกะมันเนาะมันเนตัวเดียวมันไม่แม่ลูกจินต้องไล่นาเถอะปกุฎีกะเลือดตีในนามหัวหูสโลเชนเลยต้องมวยมูฮู้ดอฮู้บายเนาะพระมังกังฮอร่ารอฮู้บายได้ไหมเลือดแบบยานในมูสโลเชนเลยต้องมวยมูยาสอบยาเตียรองะเลือดยานในเนี่ยตันเทชิโกโกไรเมียนในเนี่ยโกไรติสินในอากูบอกเลยสิปูบันมูกูชอชาเจนสิปูบันมูกูแบบเชียอ่ะจินซองเจนสิปูบันมูเปลี่ยวแค่อ่ะจินซองแต่แกจริงแต่แกสิปูบันมูดิเปลี่ยวตัวเอริเปลี่ยวตัวนะอากูก็ถ้าเลือดวิกโกไรตีในกูสิปูบันนี่เรียกคำยาสอบยาฮอร์เรนิสเนตได้ไล่หน้าเช่นตรงเมสโซลูชันสิปูบันมูดิเปลี่ยวตัวดาวสโลดาบอกเนาะตันได้ที่ก่อโกไดตีไหนเนี่ยเมียไหนเนี่ยส่วนที่อีเช่นสิแต่ค่ะโกไดตีไหนเนี่ยเมียไหนเนี่ยลูกย่อได้ขามาแต่เราจะเอาเศร้าออกมาจะช่วยกิจอะไรกันจะเอาเศร้าอย่างโกไดเนาะตีไหนมาเลยพันนี้เศร้าอย่างไม่รู้นับว่าที่เอาเศร้าอย่างไม่รู้ที่เราทำอยู่ดีสิเดียสอบยาเตรียมรอจ้ารออะไรลูกไม่ชิบูกูเรียนดีบุอะคุชูใจอะคุตีในนับเช่นตัวจังอากาลีกองสองสายบุเฉยมาลูบูเลยอะคุชูใจอะคุนลงตัวเองอะคุตีในนับเช่นแต่จังว่าอากาลีกองลูกจ้ะเออกูเรียนยาสวายเตยารมารีเย่คุยดีฮะที่ได้ตัวเราคงโน่ที่เตยากงโน่ชาวบ้านลูดูเรียกตีในจารเอเจนยศพยาเยตยาเยทิจะมังคามุกพอบยัติเออากาลิกองเชิงกาละไซเสียมลูเวเนเลดริเชเชนตีไนเนยาลุสุระกุเยไม่สวยเต็งหาเรือเยเยวงวพิโคปยบยากุพินไนเนตยาแต่ชุดยากะมังคามุกไม่ใช่ดีตัวจังกุกูรันเลนเลดริมาจากไหนบุเลือดวิปยาเห็นเลยเชิงกาละตะคู่จะมาตียังมาสุดเลยอันนี้ทำอยู่ยาวเลยลุงสิให้ขอวีรอปยาบูสุดาให้มันทำมาแค่เด็กผมยาสอบยาเดียร์รอจารออัลลูมาบูเอฮิปฏิกองลาบาเลือดวิลูชีบาที่ลูกเบี้ยวสุดให้ขอวีรอปยาตาในเนตเดียร์มิวปยาตาไทยเดตเดียร์มิวพิเดอคุเจนอคุโจยารับเสด็จเจ้าอปัตนิยิโกลูไรลูไรเยนลงตาเรามาเจ้าเช่นสองเด่นเนาะสมัยยศพยาเยตยาโรริฮะชีกันตยากะสาบิโรเสมิตยาริที่องศิเสมิตยาริยาวเดชาจารอเด็กเปียญญาเนอติเปียญญาเลยมีมาบุลูเรบอเตยากะเสมิเนปัญญาก็เส้นนี้นี่เลยโซลูชันเลยก็ดีนะถ้าจะว่าลูกปิสัตตังวิริตะโกเวนิวหิเวนิวลูกขอเลยถ้าแกปัญญาสิปุกุริมามีมีกูได้พระมิจฉาเยติอารมาอุติสินาเลยนะแล้วที่ยี่เช่นเดียวจิไลเมโซลูชันแต่ยาปอมาพออีรุ่นเรื่อยเรายงจีอาโกได้เดสระไม่ได้มาเช่นชาที่เช่นนี้เนี่ยพิสูจน์ได้ไหมอากูเสียอากูยงจิมุไม่ใช่ผู้สูงไปหากูอากูมาเนี่ยที่เป็นปาร์ตาริมาฮอร์เรตยาริสโลชินทำอยู่ที่คุ้มมาบ้างเนาะเช่นกันดูรีไลน์นั่นเช่นตรงนี้ไหมเช็คลีลาวตาพบย้อนไหนยาละเช่นเส้นยันลาเรตยาเส้นดาวตีอันยี่นี้มาเข้าหูอากูดูดีมันดีไหนเนี่ยแต่ยามโยจารอเขาเงินบงกุลและโยโทบีรอเขาเงินบงกันทาวราพยาตะเคียนลูโรสุราเนเวที่ดูดีอะอารมณ์โยจิมุเนเวจินัตวาจากูกูเรียนเล่าไหนนะคุมาพิชูพระเดียร์รอกะไอ้รำโยมหกูเขาเงินบงกุลและโยโทบีพิโอเสียเลยมาลูกูกูเรียนเล่าด้วยเช่นตรงกูเรียนเล่าด้วยที่ไหนเนี่ยแต่ยามสุราเอ็มดามาเช่นเนี่ยเอ็มดามาเช่นนี่จะจับ
ต่สิ่งกันขอบโยยอะไรแต่ยามอยู่เลยมาหกบุอาชาติยาเรศโลชินแต่สิ่งกันนี้ที่เว้แต่สิ่งกันนี้ก็มาบีรียาจารียาเนี่ยแต่สิ่งที่จ้าองค์ตัวเราเรศตัวมูรีตัมมันเราเรศพรอเฟตติกันนี้บีรมาแต่สิ่งที่คนยาจานะเว้โหราเอเตียรอกาเอรุช้ากันปกุตุอุริยามีดีจานลูอัตถามิมหกบุกูไรเลวเองกูไรตีไหนเนี่ยสระเอ็มดามาทิชานี่จะช่วยกันพัฒนาเดียร์อะไรฮะจุดูเวจุดูเวเนี่ยยอมไปรอบเจ้าเลชีเลยมาจูบูสระมาได้มากกว่ามาจูบูสระได้มากพระพุทธองค์ด้วยลูกเสียงเนาะพัฒนาเดียร์อารมณ์นักกู้เวเรพัฒนาเรื่องนักกู้เวเรสูเรงาชาเรมันนักโรชีเนาะเออยามาบีกันนักกู้เวเรลูกเรตีเรลีนักกู้เวียร์เลยสัตว์นักกู้กูไรจะข้ามอะไรมาเมียอู้นั่นเนี่ยกูไรจะข้ามอะไรสักข้ามเปียวอ่ะเปียวอะไรประตูเนี่ยเปียวเราสัตว์นักรอเนี่ยเป็นเปียวชาเรื่องมันนักรอเนี่ยเป็นเสตุยาเอรีใจไม่ป้ามาชูเนาะที่พวกเราเนี่ยสัตว์เตียรอจ้าเราที่รู้จักกันปกุศลสิ่งละกูไรลูกกูไรตีไหนเนี่ยเตียสัตว์เอ็มดามาชินนัสยาเก้าเนลูแต่ไม่ดูได้แต่บอกว่าติทาบุตัวอันดับก็มีสิบปูบามูรีสิบพีซีมูรีสระดูได้ดูได้มาไม่แก่ไหนนะเช่นตอนจังไอ้ที่สิบปูบามูรีไม่ใช่ยาเลอะพลุลุกเลยคุณนั่งงานกันก็ที่เช็คกูมีอายุเสวนาเนี่ยมีอายุเสวนาแล้วพัฒนาแต่คุณออกมาที่ชวนบีร์ผู้ใดเตียรอกูนอกกันนี่ไล่ปีรอภาษาเยอะตะคู่นี่เนี่ยแต่ก็ตัวมาเต็มจ้าเลยภาษาเยอะตะคู่นี่เนี่ยเต็มจ้านี่เราต้องเชื่อตัวภาษาเยอะกูตัวก้องนั่นไม่ไปทาร์เลยข้าจ้า MBSR ลูกนั่นไม่ไปทาร์ MBSR สุรา Mindfulness Based Stress Reduction ลูกคอ M สุรา Mindfulness B สุรา BasedSra strike asura reduction mindfulness based strike reduction ဆိုတာဘာပြောတာတော့ဆိုတတိကိုအခြေခံပြီးတော့စိတ်ဖိစီးမှုစိတ်ပူပန်မှုတွေကိုလျှော့ချခြင်းလို့ဒီလိုပြောတာเนาะအဲ့ဒါဟာတတိပဒံကျင့်စဉ်ကိုခေါ်ထုတ်တာပဲဖြစ်တယ်ဒီကျင့်စဉ်ကဘယ်အလာတာလဲလို့ဆိုရင်ဘုရားရဲ့ဒေသနာတော်တွေကလာအဲ့တော့နိုင်ငံရေးချားတိုင်းတစ်ပါးဘုရားဘာသာမဟုတ်တဲ့ပုဂ္ဂိုလ်တွေတောင်ဘုရားမြတ်စွာရဲ့တရားဓမ္မနဲ့ပတ်သက်ပြီးတော့လက်ခံကျင့်သုံးလာမှုတွေဒီကနေ့ရှိတာအဲ့ဒါတွေကိုလည်းဘုရားကိုယုံကြည်ကိုးကွယ်တဲ့ဘုရားဘာသာဝင်တွေဟာအလှူဒါနလေးလုံယုံနဲ့တီလာလေးစောက်တီယုံနဲ့ဒီလိုကျင့်တတ်ပြီးတော့မနေကြဘဲနဲ့အလှူဒါနလေးလုံရမယ်တီလာလည်းစောက်တီရမယ်အခုပြောတဲ့စိတ်ပူပန်မှုတွေကိုရှော့ချတဲ့လက်တွေ့ကျင့်သုံးကျင့်ဆောင်မှုတွေကိုလည်းလုပ်ဖို့လိုအပ်တယ်အဲ့ဒါမှယသဗျာရဲ့အဆုံးမဩဝါဒဟာပြည့်ပြည့်စုံဖြစ်တယ်ပေါ့အေးဒါကြောင့်မို့ဒီစိတ်ပူပန်မှုကိုရှော့ချကျင့်မယ်ဆိုလို့ရှိရင်ဘလို့ဝိစာကျင့်ယသဗျာဟောထားတဲ့တုတ်တန်တစ်ခုခြေခံပြီးတော့ဘုန်းကြီးတို့တွေဒီနေ့ရှင်းပြီးတော့ပြောဘယ်လိုငမ်းမဲ့လှုပ်လို့အရေးကြီးဆုံးမြတ်စွာဘုရားကမကင်ရှစ်ပါးဆိုတာလမ်းခင်းပြထားတာရှိလမ်းခင်းပြထားတယ်အားလုံးသိကြတဲ့အတိုင်းမကင်ရှစ်ပါးဆိုတာဟာတစ်ခုနဲ့တစ်ခုအင်တန်မှဆက်သွယ်ပြီးတော့ဟောကြားထားတဲ့တရားတစ်ခုမဂ္ဂင်၈ပါးကိုအရင်သဘောပေါက်အောင်ပြောရမယ်ဆိုရင်မက္ခဆိုတဲ့အဓိပ္ပာယ်ကအစပြီးပြောမက္ခကိုဒီကနေ့အင်္ဂလိပ်လိုပြန်တဲ့အခါကျတော့ path လို့ပြန် path ဆိုတာလမ်းပဲဝေးလို့ပြန်လို့ရှိရင်နီးလမ်းပဲအဲ့တော့လမ်းဆိုတာဘယ်အတွက်လမ်းလဲလို့ဆိုရင်ခန္ဓာကစိတ်ပူပန်မှုတွေကိုရှော့ချတဲ့လမ်းပဲစိတ်ပူပန်မှုတွေကိုမဖြစ်အောင်ကျင့်ဆောင်ရမယ်လမ်းအဲ့တော့မက္ခဆိုတဲ့စကားလုံးရဲ့အဓိပ္ပာယ်ကလမ်းလို့ပ
ัสลูบาดับยามีเมลูที่สังเกตุเยที่เป็นเส้นมันพอทุกเดียวเลยเวทีท้าบุกเลยเออเมฆาสุเรที่สังเกตุฮะยามาลูจารอเมลูเป็นบาดับยามท้าราสุโรที่เป็นไม่ดีช่างเมฆาอุเมฆเข่งาอุเมฆเข่งที่ลูเวตโตนีราสุโรที่สังเกตุเยที่เป็นเส้นเส้นเลนเลนไม่ดีนะเออเมฆาสุราพายะนามะเลลุสโลชิงชิกขุกูป้องท่าเดอมีตะคูဖြစ်တယ်คุกิสกาเนี่ยပြောมั้ยဆိုရင် 8 and 1 ပေါ့เนาะชิกขุကိုတစ်ခုတည်းလှုပ်ထားတယ်ชิกขุရဲ့အပေါင်းကိုမက်ကလို့ခေါ်တယ်ဆိုတော့မက်ကဆိုတာတစ်ခုစီကိုမခေါ်ဘူးชิกขุป้องท่ามาခေါ်တယ်ဆိုပါစို့ဥပမာမယ်ติปินဆိုတာติปินဆိုတဲ့အမည်ဟာအားလုံးကိုခြုံခေါ်တဲ့အမည်ဖြစ်တယ်တခုစီခွဲလိုက်မယ်ဆိုလို့ရှိရင်တစ်ပင်မှာမရှိတယ်ဆိုတော့အမြစ်ရှိတယ်ပင်စင်ပင်စီရှိတယ်အကိုင်းရှိတယ်အခက်ရှိအရွက်ရှိအပွင့်ရှိတယ်အသေးရှိတယ်ဟောအဲ့ဒါဒီအကုန်ပေါင်းလိုက်တဲ့အခါမှာတစ်ပင်ဆိုတာဖြစ်တာလေတခုတည်းကိုတစ်ပင်မခေါ်ဘူးအမြစ်ကိုမေးရင်ဒါကအမြစ်ပဲတစ်ပင်မဟုတ်ဘူးပင်စီကိုပြောပြန်တော့ဒါကပင်စီပဲတစ်ပင်မဟုတ်ဘူးအကိုင်းကိုထောက်ပြရင်လည်းဒါကအကိုင်းနဲ့တစ်ပင်မဟုတ်ဘူးအရွက်တို့အပွင့်တို့အသီးတို့ဆိုလဲသူ့နာမည်နဲ့သူရှိတယ်သို့တော့အဲ့ဒီရှိခုပေါင်းလိုက်တဲ့အခါကျတော့မက္ခဒီဒီတစ်ပင်လို့ခေါ်တာတော့ကလူတွေသုံးနေတဲ့အရာတွေဟာဒီတိုင်းကြီးပဲကားလို့ခေါ်တာရောကားလို့ခေါ်တာလဲပေါင်းထားတာတွေခေါ်တာပဲဘယ်ဟာကားတုံးလို့တစ်ခုစီပြောရမယ်ဆိုရင်ကားမရှိတော့เนาะပေါင်းထားလို့ရှိရင်ကားပဲကားဘော်ဒီရဲ့ဘိန်းရဲ့အင်ဂျင်ရဲ့အကုန်လုံးပေါင်းထားတဲ့အခါမှာကားလို့ခေါ်တာလေတခုစီကြတော့ကားလို့မခေါ်ပြန်ဘူးအဲ့ဒါလိုပဲမက္ကင်ရှစ်ပါးဆိုတဲ့မက္ခဆိုတဲ့အရာဟာရှစ်ခုကိုပေါင်းပြီးတော့ခေါ်ထားတဲ့အရာလို့ဒီလိုပြောတာကိုယ်တဏ္ဍာမှာဖြစ်တဲ့ဒီစိတ်แท้မှာရှိနိုင်တဲ့စွမ်းအတ္တိရှိတဲ့ဒီရှစ်ခုတဘာဝတရားရှစ်ခုကိုမက္ခလို့ခေါ်တယ်ဒါဖြင့်ဘာဖြစ်လို့မက္ခလို့ခေါ်တယ်လဲဆိုတာကိုစဉ်းစားကြည့်ရအောင်မက္ခလို့ခေါ်ရင်အဓိပ္ပာယ်ကအားလုံးနိဗ္ဗာန်တ္ထိကေဟိမက္ခိယတိတိမက္ခောတဲ့နိဗ္ဗာန်လိုချင်တဲ့ပုဂ္ဂိုလ်တွေရှာရမယ့်အရာလောကလူတွေဆူတောင်းနေကြတယ်နိဗ္ဗာန်ချမ်းသာကိုမျက်မှောက်ပြုရပါလို့ဣဒံမေပုံညာနိဗ္ဗာနတပစ္စယောဟောတုလို့ဆိုပြီးတော့နိဗ္ဗာန်ကိုဆူတောင်းတယ်အဲ့ဒီလိုနိဗ္ဗာန်ကိုလိုချင်ပြီဆိုလို့ရှိရင်ကုသဏ္ဍမှာဘာတွေဖြစ်အောင်လုပ်ရမလဲဆိုဟောဒီဘက်ကရှင်းပါဖြစ်အောင်ဒါကိုပြောတာနော်နိဗ္ဗာန်လိုချင်တဲ့ပုဂ္ဂိုလ်တွေရှာရမယ့်တရားတွေတဲ့ဟောဘက်ကရှင်းပါဟာဒီဘက်ကလို့ဘက်ကရှင်းပါကိုဘက်ကလို့ခေါ်တာဟာနိဗ္ဗာန်လိုချင်သူတွေရှာရမယ့်အရာဖြစ်သောကြောင့်မက္ခလို့ခေါ်တယ်။ဒီလိုဆိုလို့ဒါကအခြေခံကစပြော။ဒါဖြင့်နိဗ္ဗာန်လိုချင်လို့မက္ခင်၈ပါးကိုရှာပြီးပါပြီ။နိဗ္ဗာန်ကိုဘသူကရှာပေးမလဲလို့ဆိုရင်နောက်ဝိချုပ်တစ်ခုကြတော့နိဗ္ဗာနံမက္ခတိခဝေတ္တိတိမက္ခော။ဟောဒီတမ္မာဒိဋ္ဌိစတဲ့တရားရှင်းမျိုးကပဲနိဗ္ဗာန်ကိုရှာပေးမှာတဲ့။ဒါကြောင့်မို့သူတို့မက္ခလို့ခေါ်တာတဲ့။ဘယ်သူမှရှာပေးမှာမဟုတ်ဘူး။ကိုယ်တဏ္ဍာမှာဒီတရားတွေဖြစ်ပြီးဝေါဝါရောက်လာရင်နိဗ္ဗာန်ကိုသူတို့ကရှာပေးမှာ။ဒါဖြင့်ရှာတယ်ဆိုတာဘယ်ပုံရှာမှာလဲလို့မေးတဲ့အခါကျတော့ကိလေသေမာရင်တော်နိဗ္ဗာန်ခစ္စတိတိမက္ခောကိလေသာတွေကိုဖယ်ရှားပြစ်ပြီးနိဗ္ဗာန်တည်းကိုပြေးဝင်သွားခြင်းအားဖြင့်နိဗ္ဗာန်ကိုရှာတယ်။ဟောသူတို့ပဲအားလုံးဆိုလိုတာကနိဗ္ဗာန်လို့ခြင်းဒီတရားရှိခုကိုယ်တဏ္ဍာမှာဖြစ်အောင်လုပ်ချီးချွားလောက်လုပ်ဒီလိုဆိုလိုတာပေါ့ဒါကြောင့်မို့လို့ဒီမဂ်ကင်၈ပါးဆိုတာဘုရားဘာသာဝင်တွေအားလုံးသိတယ်။သို့တော့ဆက်ဆက်နေတာကိုတရားစဉ်းစားကြည့်နိဗ္ဗာန်ကိုလိုချင်ပြီဆိုရင်အစအဆုံးဘာလိုလဲလို့ဆိုရင်တမ္မာဒိဋ္ဌိအမှန်မြင်မို့လို့မမကန်ကမြင်ရမယ်ခုနကကြည့်တယ်စိတ်ပူပန်မှုတွေကိုရှော့ချဖို့စိတ်ပူပန်မှုဆိုတာရှိသလားမရှိဘူးလားရှိတယ်ဆိုရင်စိတ်ပူပန်မှုကိုမြင်တာကအမှန်မြင်တာပဲသူ့သဘောအောင်မြင်တာ
เนี่ยนาบีเนี่ยครับมาไปรู้ชอบใช่ไหมโตมุไปรู้แบบเชื่อมเจียมาเลยสุจิมุจิณิยุเลยเนี่ยแล้วสิปุบามุเกณฑ์เกณฑ์เนี่ยอากุมีเนี่ยสิปุบามุกูชอบใช่เลยนิยุตีเลยสุระที่สานเนี่ยเจ้าแม่สุรุษนิโรธาเนี่ยนิโรธากามินีปฏิบัติเนาะนิโรธาที่สานเนี่ยนิโรธากามินีปฏิบัติที่สานที่นั่นกูเจอแล้วเว้ยเราสิปูบันมุลุสุไลธาเนเวสิเนปูบันมุเนสิปูบันมุสุระทุกขาลาทุกขาลาลุสุทุกขาเราทุกขาสุระนามติติสาวจอระเอรินามติติสาวทุกขาจอระที่ทุกขาปุถุวันิทโลนาโอสุระตัวดามุกะทโลนีนาลุสุระสิปูบันมุเรสุเรหาทุกขาทุสิบันบุมามูริกุพิเศษนี่ละตัวดามูเอราสิบุบันมูกุชอบชาจินตัวดามูเพียงไหมทีลูกเจ้าสาวมูริกุเมียนาโกตามาเรติลูกคนตาตามาเรติชีกันอาภิตาตามาเรติมันเมียนเนลูกยศเอริมันเมียนมูริกุดันนามาปัตมาเสียงโตเอริลูกมันเมียนมูด้วยอาลวะตามาติงกะปะยศอย่าตะคุณเดตะคุณสัตว์เดท้าบุญเกี่ยวกับอมันเมียนมุด้วยอมันเส้นซาตัดหุ่นมาเส้นซาลูชินมันเมียนมุกาจาวุมันมันกันกันเส้นซามุสุเรตามาเดงกับบาดีมันมันกันกันเมียนเยนลูสุเรตามาเดทีเอจอมศิลากาจาวุตามาเดทีปีโรตามาเดงกับบาดีพอบีมันมันกันกันเส้นซาเรสุราพิลาเรฆาดูดีก็พาลุเรศีโรสกาพโยเยเยนตุยเรเซนซาเรเซนซาปีโรมาสกาพโยราพิโตจาวตามาติงกับปะปีเรฆามาตามาวาสาเยสักวาจาวเมตุเซนีอาเซนามะหูตะคุเนตะคุสัตว์เวทาเนาะนัมเซนาหาโกเซนีเดลุอมัตตเมเซนไลดาမျိုးမဟုတ်ဘူးဒိဗေရှိရှိเซนထားတယ်လို့ဆိုလို့เนาะလုပ်ငန်းသဘောအရစီစဉ်ထားတာလူတွေဟာစကားပြောတော့မယ်ဆိုရင်စဉ်းစားပြီးမှပြောတာတွေးပြီးမှပြောတာဒါကြောင့်ဟိုတမ္မာသင်္ကပ္ပဆိုတဲ့တွေးတော်ဆင်ញင်မှုရဲ့နောက်မှာတမ္မာဝါစာဆိုတာထားနောက်တစ်ခါတမ္မာဝါစာပြီးတော့ဘယ်သူလာတော့ဆိုတော့တမ္မာကမ္မန္တဘာဖြစ်လို့တမ္မာဝါစာနဲ့တမ္မာကမ္မန္တရှင်းတော့ထားရတယ်လဲဆိုရင်အလုံးလုံးပြီးဆိုရင်လူတွေကပြောတယ်ပြောပြီးမှလုံးကြဘာလုပ်မယ်ဘာလုပ်မယ်ပြောကြနော်လုပ်မယ်လို့ပြောပြီးတဲ့အခါမှာလုပ်တာဖြစ်တော့ကြောင်းသမ္မာဝါစာပြီးမှသမ္မာကမ္မန္တတလို့လားအဲ့တော့အပြောနဲ့အလုပ်မှန်ကန်သွားပြီဆိုလို့ရှိရင်လူတွေရဲ့နေ့စဉ်စာဝတ်နေရေးဆိုတဲ့လီလန်းနေရာလည်းပဲမှန်ကန်သွားတာဖြစ်တော့ကြောင်းသမ္မာဝါစာသမ္မာကမ္မန္တတို့ရဲ့နောက်မှာသမ္မာအာစီဝဘဝမှာယက်တည်နေဖို့အတွက်ဟောဒီသုံးခုလားအဲ့တော့တမအာဇီဝဆိုတာလားတမဝါစာတမကမ္မန္တတမအာဇီဝဆိုတဲ့ဒီသုံးခုဟာကုချင်းတရားပဲနဲ့ပတ်သက်တယ်ကုချင်းတရားနဲ့သက်ဆိုင်ကောင်းပြီတမအာဇီဝလို့ဆိုတဲ့မမကန်ကအသက်မွေးမှုဖြစ်ဖို့ရအတွက်ဘာလုပ်ဖို့လိုအပ်လဲလို့ဆိုရင်မမကန်ကစူးစမ်းမှုဆိုတာဝီရိယဆိုတာလိုအပ်တယ်ပြင်းနေတဲ့ပုံကမှဖြစ်ဘူးဒါကြောင့်မို့ကျိုးစားအထောက်မှုလိုအပ်သည့်အတွက်ကြောင့်တမ္မာဝါယမအေးကျိုးစားပြီဆိုလို့ရှိရင်တတိထားဖို့လိုအပ်လို့တမ္မာတတိဟောတတိထားလာပြီဆိုတဲ့အချိန်မှာစိတ်ကလေးတည်ငြိမ်အောင်ပါလှုပ်ဖို့လိုတယ်ဆိုတော့တမ္မာသမာဓိအဲ့ဒီတမ္မာသမာဓိရှိပြီဆိုမှတမ္မာဒိဋ္ဌိတဲ့အမှန်မြင်တယ်ဆိုတာလာပြန်ဟောဒီရှိခုနဲ့တည်းလုံလောက်သွားအဲဘုရားဗလာတွေရဲ့ရှင်းစင်တစ်ခုကဒီရှိခုနဲ့လုံလောက်ဘယ်တရားပဲဟောဟောမြတ်စွာဘုရားဟာမစ္စည်းမပฏิပ္ပရာလို့ခေါ်တဲ့ဒီမဂ္ဂင်၈ပါးဒီဆွမ်းရည်တတ္တိပြည့်ဝတဲ့လူတွေရဲ့စိတ်ထဲမှာဖြစ်တဲ့ဒီတဘာဝတရား၈ခုကိုပဲဟောတယ်။တကယ်နဲ့နှစ်ပေါင်း2600ကဒဗ္ဗစကြာဟောတဲ့ညဒဗ္ဗစကြာတရားဟောတဲ့အခါမှာလည်းဒါပထမဆုံးထုတ်ဟောတယ်နော်မစ္စည်းမပฏิပ္ပရာဒီမစ္စည်းမပฏิပ္ပရာဆိုရဲမဂ္ဂင်၈ပါးသက္ခုကရဏီညာနာကရဏီ
อมีงูพิษปอเสียในอติญางูพิษปอเสียถ้าเราจินนั้นเสียก้าวเนี่ยสิที่ไม่ใช่บางคนนั้นมาพิษลาวีสโลชินสักครู่กรณีธรรมะเนี่ยปฏิเดมยันลงนี่อมีมีสิทธิ์สิญาณกรณีอติญานี่โดดเด่นอภิญญาญาตมโหรายะนิพพานะทุกข์แก่ได้อติญญาทุกข์แก่ได้อเมญนี่ทุกข์แก่ได้อติญญาแล้วสมมาอငိမ့်ฎัตติคนน่ะပြောได้สิทธิ์เยปูบันหมู่ฤงိမ့်ผู้ด้วยฐานเนี่ยผิดล่ะนิพพานะญาငိမ့်ตาผู้ด้วยฐานนี่ผิดล่ะสรอกพ่อนี่ด้วยเดิมนะยศพญาทะเคียนโกรณ์เนี่ยก็ที่มันกันเนี่ยจิตสินตะคู่จัจจานะลั้นสินฉะปะပြီးတော့ပြီးထားတဲ့အချိန်တပည့်တာဝကတွေတဲကလည်းလိုက်နာจิตသုံးသည့်အတွက်ကြောင့်အောင်းအောင်းမြင်းမြင်းအထွတ်ထိပ်ရအောင်အကျိုးကျေးဇူးတွေခံစားသွားရအဲ့တော့ဘုန်းကြီးတို့တွေလည်းဒီလိုမနေပဲနဲ့ရသော်ဘုရားသခင်ကိုရမြရဲ့တရားဓမ္မတွေမိမိတို့လက်လန်းမိသည်မြတ်နှလုံးသွင်းဆင်ခြင်ကြင်ကြံကြောကုတ်အထောက်ကြမယ်ဆိုလို့ရှိရင်နောက်ဆုံးမှာအကျိုးကျေးဇူးတွေကိုရတယ်အခုပြောတဲ့အကျိုးကျေးဇူးတွေကိုခံစားရမှာဖြစ်တယ်ဒီလိုဆိုလို့ရအဲ့တော့ကောင်းပြီစိတ်ပူပန်မှုတွေမဖြစ်အောင်ကျင့်ဆောင်စိတ်ပူပန်မှုတွေပျောက်အောင်ပျောက်ကင်းအောင်ကျင့်ဆောင်မယ်ဆိုလို့ရှိရင်ဘာလုပ်ရမလဲဆိုခြေခံကသမဝါစာသမကမ္မန္တသမအာဇီဝဆိုရယ်ကိုချင်းသီလကိုချင်းသီလဆိုတာလူမှာတစ်ဖက်သားနဲ့စကားပြောမှုအတွက်လှုပ်ဆောင်မှုအတွက်အရေးကြီးတဲ့အချက်နှစ်ခုရှိတယ်ဘာလို့ဆိုနှုတ်ရယ်ကိုရယ်ဟောတခုနဲ့တခုပြောပြီဆိုရင်ပြောတယ်လှုပ်တယ်ဒီနှစ်ခုဟာဆက်သွယ်မှုနဲ့ပတ်သက်လာစိတ်แท้ผิดทางကိုဒီနေရာမှာမပြောဘူးအဲ့တော့နှုတ်နဲ့ထုတ်ပြောပြီဆိုတဲ့အခါမှာနှုတ်ကိုစီကံထားဖို့လိုအပ်တယ်တမဝါစာဆိုတာနှုတ်ကိုစီကံထားတာလူတွေကပြောကြတယ်ပါဇတ်ဆိုတာတဲ့ထမင်းစားဖို့နဲ့စကားပြောဖို့ထားတာမဟုတ်ဘူးလားဆိုဟုတ်တာပေါ့เนาะပါဇတ်ကဘာလုပ်ထားတယ်ဆိုထမင်းစားဖို့ရယ်စကားပြောဖို့ရယ်ဒီနှစ်ခုဟုတ်ပြီထမင်းစားဖို့ဆိုတဲ့အခါမှာစားကြရတွေရှောက်စားရင်ရောစမှတ်ရေးမထိခိုက်ဘူးလားထိခိုက်တယ်ဗဇက်ကလည်းပဲပြောကြရတွေရှောက်ပြောမယ်ဆိုလို့ရှိရင်မထိခိုက်ပြေဘူးလားထိခိုက်တာဒါကြောင့်မို့စားကြရတွေစားလို့လည်းမဖြစ်ဘူးပြောကြရတွေပြောလို့လည်းမဖြစ်ဘူးစီကံထားဒီလိုဆိုအဲ့ဒီနှုတ်ကိုစီကံထားတာကိုပဲတမဝါစာလို့ခေါ်တာဘယ်လိုစီကံချက်တွေထားတော့ဆိုလိမ့်မပြောဘူးမင်္ဂနာကိုပဲပြောတယ်နော်လိမ့်မပြောဘူးမန္တာကိုပဲပြောတယ်ခုံးမတိုက်ဘူးတူနဲ့တူညင်ညွတ်အောင်ပဲပြောတယ်ဆေးရည်တိုင်းထွန်ကျန်တန်သောစကားကိုမပြောဘူးယဉ်ကျေးသိမ်မွေးစွာပြောတယ်တရားလွတ်လွတ်စကားတွေကိုမပြောဘူးအကျိုးရှိတဲ့စကားကိုသာပြောမယ်နော်ဒါနှုတ်ရဲ့စီကံချက်တွေအဲ့ဒါဆိုရင်တမဝါစာအခြေခံကောင်းပါအမကမတဆိုတာလည်းပဲကိုဒီလက်ရောက်လုတဲ့အခါမှာနော်သူများအသက်ကိုယ့်ရဲ့လုရကြောက်တစ်ဖက်သားအသက်ဆုံးရှုံးသွားတာမျိုးမဖြစ်เสียရတစ်ဖက်သားပစ္စည်းဥစ္စာတွေဆုံးရှုံးသွားတာမျိုးမဖြစ်เสียတစ်ဖက်သားစိတ်ထိခိုက်သွားအောင်မလုပ်အောင်ဟောသုံးခုပဲပါဏာတိပါဒအရိဏာဒါနကာမိတုမိစ္ဆာစာဟောတရားရှောင်လိုက်လို့ရှင်တမကမတဖြစ်အဲ့ဒီပြောခဲ့တဲ့ဒီဝစီတုစရိုက်၄မျိုးကာယဒုစရိုက်၃မျိုးပေါင်းလိုက်တော့ခုနှစ်ခုအဲ့ဒီခုနှစ်ခုနဲ့အသက်မွေးဝမ်းကြောင်းမလုပ်ဘူးဆိုလို့ရှိရင်တမအာစီဝါတရဆလို့နော်အဲ့ဒါဟာမဂ္ဂင်၈ပါးတဲမှာအခြေခံ၃ခုရပါဒါစတင်လုပ်တဲ့အခါမှာနံပါတ်၁တိလဝိတုဒ္ဓိနှုတ်ကိုစီကံထားတယ်ကိုယ်ကိုစီကံထားနှုတ်စီကံကိုယ်စီကံတိုင်းနေ့စဉ်အသက်မွေးမှုအတွက်ဆောင်ရွက်တယ်။ဟောဒါဆိုလို့ရှိရင်သီလဝိတုဒ္ဓိတမအားဖြင့်လုံးကျုံသွားပြီ။ယန္တန်ဃာတွေကြတော့
พอนี่ดิยานนี่จ้ะเนาะที่ได้ปูที่ได้ปูตัวรู้เจ้านี่อีเนี่ยเดี๋ยวเราสุลงรอบตัวเนาะลงรอบตัวถ้ากูจึงตีละบ่ฉีกขันไล่เบี้ยยาเบี้ยลุบลุบกูเนี่ยฉีกขันสระเสียตะคู่บ่มายัดติพี่ลงมาลุบลุบยาตีละอารมณ์ด้วยฉีกขันตะคู่เป็นบ่ไม่กินสิบห้าหัวเจ็บไหมส่วนลูกศิษย์ตีละฉีกันฉีกันเพื่อจะตีละเย็นสาวที่ช้าอาจารย์บอกสิเย็บผู้บังมือเรื่องถ้าเกิดเปลี่ยวอ่อนลูกดงไหมส่วนลูกศิษย์กูจะตีละสักถ้าเกิดเปลี่ยวอ่อนลูกแต่ขณะเรียนตาตาอ่อนลูกเด่นนี่ดิกูเก็บย้อนอะไรลูกเซมีดูบ่เนาะเซมีดูเนี่ยกูเช่นเนี่ยส่วนลูกศิษย์ยศวิญญาณเราเนี่ยเดียวนั่งลงตัวอยู่ตามันนั่งลงตัวเส้นยิ่งอยู่เนี่ยเราจะถึงอ่ะอีจันตอนนี้ยศวิญญาณเดียวเราฮะสนิทจะอะคู่ด้วยคู่เจ้าสุภาษิตต่อกับเช่นนี้เลยจะส่งนักคู่ส่งช่องตอนเราต่อกับเช่นเดียวสวยเรียมอยู่เลยก็เนาะมีมีดูเขมียาเลยปกติดูดูข่ายยาวเลยส่งมาตอนเราต่อกับยาวเลยสวยเลยครับมันมันกางงานด้วยไรเลยสูงๆอย่างลีเจนดูเส้นสายนี่ไม่สวยต้องกับปูละปูละอ๋ออยากขัดได้ฮะแต่สิแต่ไม่เพียรมาไม่เยอะอารมณ์หัดนี่อุติสูงอย่างนะเว้ยพอว่าสุดละกันบิดมีอันนี้อะไรทุกคนเนี่ยตัวเวลุด้วยจีไรบ้างอะคู่ด้วยคู่แต่ต่างกันเออเราไม่ด้วยลูกศิษย์มันแต่ต่างแต่สิปูบางมู่ชอชาเลยนี่เด็กกูมาจำบุษย์เลยพิสิทธิ์กูเปล่าตัวเลยพี่อาลีเจนหนูใส่เทมาชูโจมียาพี่นี่ลูกฉันต้องการอะไรสิบปูบังมูริยาเอ็งรู้มาด้วยเป็นเนี่ยปูบังว่าสุดละทีพิสิทธิ์งาไปเนี่ยสุดละจะขนาดพิสิทธิ์เต็งขาระดูเต็งขาระงาเองเลยพิสิทธิ์ส่งเลยยาละเว้ยพิสิทธิ์ก็โดนเลยงาอุส่งตัวละเว้ยเพียรมาไม่เย็บูลุยศวิยาหัวทาระเว้ยแม่เมียเนี่ยเน่ามาตอกับเช่นนี้ลูกปูเบลูกเส้นทางไล่ทางเนี่ยอ๋อปูแบบปูแบบเจ้าแต่เมียชอบยังกูได้งานเลยเว้ยทีนี้กูขอนะพยายามเต้าเนี่ยสักแล้วเนี่ยพี่ว่าไม่สวยยังเกินสิบูดันติงขัดดังบาลกัดดังตั้งวัดมาปัลลุสีตีนิจันชาณังไว้สติเมียชอบยังอ๋อเจ้าเนี่ยอะไรกันสุปองบีรพันธิธาเนี่ยยาตะคู่มาเปี้ยอย่างอ๋อมาเปี้ยอย่างอ๋อประตูด้านในมาเลยเนี่ยไม่ถือว่ามันด้านในมาเช่นไหนการกุจิธาลาบาที่เช่นนี้อยู่งามาพาลงในมาเลยพัดด้านในมาประมาณนี้เลี้ยวเลยสิมาลูการกุจิธาลาบาสพัดด้านในมาเลยเนาะมาด้านในมันด้านไหนนาโกมันด้านไหนเนี่ยตัวโกเส้นยันเส้นอะไรก็กะย่อตัวทะลุสลุระก่อนเนาะถ้าก็จะเรียนกับอาจิปีนี้มุดเลยสัญญาสัญญาจองลีตะคู่เนี่ยพิเศษเนี่ยลีสนิทกูเนาะคนน่ะทาวระพิเศษเนี่ยมีส่วนเนาะตีละกาสะสาบีเลยข้ามตีละวิโตดิพิบีสิกีกูจินเดียก้าวหน้าไปสุดที่กูจินเดียก้าวหน้าพาด้วยเลือดเส้นตีลาวิโตดีดีเสดาวิโตดีพิภูด้วยเพย์ตีลาวิโตดีมาไม่ใช่เวเนเสดาวิโตดีพิภูสระเช่นนี้มาไปตีลาเย่เช่นนี้ก็จีไรกูกูได้กูจินตีลาเนี่ยพี่ว่าเนี่ยปุ๊กกูกูตีลากูเส้นยันจีไรได้ครับพาเพื่อนสิทธิ์แท้ไหมนั่นลงมาตามายามาพิภูจินูเดสิทธิ์แท้ไหมวันตาอาวุธปฏิตาระสิทธิ์เสียแล้วมาพิภูงาวัดดีละลงลุงางาวัดดีละลงเนลุด้วยไรฐานเนสิทธิ์เสียมือสามาพิภูสิทธิ์นั่นลงหาจีตาเนเอริสิทธิ์นั่นลงจีตามือดีปามเอาสักวันยาวผู้เอวันยาวผู้พิเศษปัมมังสะวัญญมุกะปิติลุสุเรนิตะจินะมุဖြစ်စေปิติสุเรนิตะจินะมุกะปัตตะทิလို့ခေါ်တယ်ကိုယ်စိတ်ငြိမ်းချမ်းမှုဖြစ်စေ
ปัตตาริสุเรกุสิญญจามุติทุกขะโลขอเรฉันทะอุปสิทุกขะโลสุเรกุฉันทะมุสิฉันทะมุยะละโลชิสิติญญมุโลสุเรตมาริอุปสิเรอ๋อสิทาวิทุริสุละตมาริกุเปาะละสิกะลิญญลาเรสุเรปะกุเตยาวะฉันทะมาไม่ฉันทะอุสุสิไม่ญญมุเลอาการอุดรสไลด์เลือดถ่ายปกติยาวค่ะผู้เป็นเนื้อที่ตัวจับคนนั้นพิจารณาดีสูงสูงหนึ่งพยานด้วยไลด์ได้สิ่งไม่ช้ามาดับเสด็จสิ่งไม่ช้ามาดับเสด็จตัวจับวันยาวมูสุรังเกมเมเรวันยาวมูมีสิลูปิติสุรามลาหูปิติมลาลูปัตติสุรังเนยยามูริมัชฌุเนยยามูมัชฌิตตัวจับทุกข์กุชานามูสิชานามูมัชฌุสิ่งมันไม่ชำนาญปกติเอาฮะสิ่งที่ยิ่งมุสุเรตมาดีเป็นมาเช่นนี้ที่ได้เป็นก็ถ้าจะบอกว่าตีละทีแท้สัตว์ตัวประเดี๋ยวสัตว์ตมุปันลงไปตัวนั้นสัตว์มุริชีเดลุที่ลูกย้อนเนาะสัตว์นี้ถ้าจะบอกว่าไม่เกี่ยวกับอะไรมาตมาวาสาตมากรรมนาตมาอาศิวาสุเรกุจินตีละเพื่อกูอุติตัวนั้นเราสัตมาดีอุติตัวตมาดีญาตวาริสรุษิสิทธาวิตุริสรဖြစ်လာပေါ့စိတ်ကလေးစင်ကြယ်တယ်လို့ပြောတာဟာစိတ်တည်ငြိမ်မှုကိုပြောတာစိတ်တာဝိတုဒ္ဓိဆိုတာတမာရီကိုပြောတာတဲ့ကဲတမာရီကဘယ်နှမျိုးရှိတော့လို့ဆိုရင်စာပေကျမ်းကအများစုမှာပြောလို့ရှင်တမာရီကိုနှစ်မျိုးပဲပြောတယ်ဥပ္ပစာရတမာရီနဲ့အပ္ပနာတမာရီအပ္ပနာသမารိဆိုတာအတူချုပ်ပြောရလို့ရှင်စံတရားရထားတဲ့အခါမှာအာယုန်နဲ့ကိုစိတ်ကိုနှိမ့်မြုပ်ထားနိုင်တဲ့သမာဓိမျိုးဖြစ်လို့အပ္ပနာသမာဓိစန္ဒသမာဓိမစိတ်ဖို့စိတ်ရလာလို့ရှင်လည်းပဲအာယုန်နိဗ္ဗာန်ဆိုတဲ့အာယုန်ထဲမှာစိတ်ဟာမြုပ်သွားလို့နှိမ့်မြုပ်ထားလို့အပ္ပနာသမာဓိတို့ခေါ်တယ်အဲ့ဒီစံတို့မဖို့လို့တဲ့အနိကမှရှိတဲ့တမာတိမျိုးကြတာဥပ္ပစာရတမာတိလို့ခေါ်တယ်။အဲ့ဒီတမာတိနှစ်မျိုးလုံးကိုစိတ်တဝိတုဒ္ဓိလို့ဒီလိုပြောတာ။ဒါကဝိပဿနာချင်းစင်နဲ့မဆိုင်မဲနဲ့အောင်မြင်တဲ့အဓိပ္ပာယ်နဲ့ပြောတဲ့စကားလုံး။ဥပ္ပစာရတမာတိအပ္ပနာတမာတိနှစ်မျိုးစီစိတ်တဝိတုဒ္ဓိ။အဲ့ဒီထဲမှာနောက်ထပ်ထပ်ဖြည့်မယ်ဆိုလို့ရှိရင်ဘာဖြည့်ရမလို့ဆိုခဏိကတမာတိလို့ခေါ်တယ်။ခဏိကသမာဓိဆိုတာဝိပဿနာနဲ့ပတ်သက်လာတဲ့ဖြစ်ပေါ်လာတဲ့သမာဓိတရားကိုအနိစ္စလက္ခဏာကိုဖြစ်ခိုက်ကလေးကိုရှုပြီးတော့ရှုတဲ့အခိုက်ကလေးမှာတည်ငြိမ်သွားတဲ့သမာဓိချုပ်ခိုက်ကလေးမှာရှုတဲ့အခိုက်လေးမှာတည်ငြိမ်သွားတဲ့သမာဓိဖြစ်တိုင်းဖြစ်တိုင်းချုပ်တိုင်းချုပ်တိုင်းရှုနိုင်သွားပြီဆိုလို့ရှိရင်ဖြစ်ခိုက်ကလေးမှာဖြစ်လိုက်တယ်ချုပ်ခိုက်ကလေးမှာဖြစ်လိုက်တယ်ဖြစ်တိုင်းဖြစ်တိုင်းချုပ်တိုင်းချုပ်တိုင်းဒီတမာရီလေးကစင်စဲမပြတ်ဖြစ်သွားပြီဆိုလို့ရှိရင်ဒါခဏိကတမာရီလို့ခေါ်တယ်ခဏကလေးတစ်ခါတည်းဖြစ်တဲ့တမာရီကိုခဏိကတမာရီခေါ်တာမဟုတ်ဘူးနော်အင်အားရှိလာတော့စင်စဲမပြတ်မမြဲတဲ့သဘောတွေကိုဆင်ញင်စဉ်းစားတဲ့အခါမှာဖြစ်ခိုက်ကလေးကိုလည်းသိဖို့အတွက်စိတ်ကလေးဟာငြိမ်သွားတယ်ချုပ်ไข่ကလေးဆိုတော့အာယုံလေးပေါ်မှာလဲစိတ်လေးကငြိမ်သွားဖြစ်ไข่ချုပ်ไข่သိမ့်တန်းကလေးထီအောင်ဒီတမာရီကဇက်တိုက်ဖြစ်နေတယ်ဆိုရင်သူကလဲအင်အားကောင်းတဲ့တမာရီတစ်မျိုးဖြစ်လာတယ်လို့ဒီလိုပြောတယ်အဲ့ဒီခဏိကတမာရီဟာနာဟိခဏိကတမာရီဝိနာဝိပဿနာနာမသံဘဝေတိတဲ့ခဏိကတမာရီမပါဘဲနဲ့ဝိပဿနာမဖြစ်ဘူးဆိုတော့ခဏိကတမာရီဆိုတာဝိပဿနာတမာရီကိုပြောတာလို့ပြောရင်လည်းရနော်အပ္ပနာသမာဓိဥပ္ပစာရသမာဓိတို့ဆိုတာကတမထသမာဓိတွေကိုပြောတာတမထချင်းစဉ်ကရတဲ့သမာဓိတွေကိုပြောအပ္ပနာသမဥပ္ပစာရသမာဓိနဲ့အပ္ပနာသမာဓိကတမထချင်းစဉ်နဲ့သက်ဆိုင်ခဏိကသမာဓိဆိုတာဝိပဿနာနဲ့သက်ဆိုင်တယ်ဝိပဿနာဉာဏ်နဲ့ရှင်တွဲလာတဲ့ဒီသမာဓိဟာဒလဆက်ရှုမှတ်နိုင်လာပြီဆိုတဲ့အခါမှာသူကအင်အားတွေကောင်းလာစင်စဲမပြတ်ဖြစ်တယ်ဟောစင်စဲမပြတ်ဖြစ်တယ်သို့တော့ဖြစ်ခိုက်ကလေးတွေမှာဖြစ်တာဖြစ်တော့ကြောင့်အာလုံးစုလိုက်တဲ့အခါ
ซึ่งจะไม่เปลี่ยนเพียงใดเพียงน้อยเอออาศัยเดตมารีจะมีเพียงละเอริคณิกันตมารีมาบาเวเนวิปัตนาเพียงผู้เดวิปัตนาเพียงนี้เลยเวคณิกันตมารีเนี่ยตัวนี้นะลูกที่ลูกมาเออคณิกันตมารีย่าเองเลยใส่ดาวิดูดีเพียงเดียวดูดูสโลรามเออตีลาวิดูดีใส่ดาวิดูดีที่นักวิญญาลาวิสุเรข้าจารมากูกูกูเสียงต้องได้ก็ขนาดกูยิ่งเส้นยันตรงนั้นเลยที่เส้นหัวยาวมาเนาะก็ขนาดกูยิ่งจีไรไม่สโลสิดูไรดูไรกูกูจีไรจีเดียค่ะยุคขนาดกูยิ่งสิมหาบุรีวานเนี่ยที่สาวทาร์ยุคขนาดกูมหาบุรีวานเนี่ยที่สาวทาร์ยุคขนาดกูจีมหาบุรีวานสุดาแต่ภาวะอุปยมไม่สโลสิเนาะปัทวีสุดามาตัวเปลี่ยวตัวโลทบาวันเปลี่ยวจานที่สุอาบอสุราชิวซีเรตัวโลพัสีเรตัวโลทบาวันเปลี่ยวเองที่สุสุราปูเรตัวโลเอเรตัวโลวายอสุราลูชาเรตัวโลจงกันเรตัวโลจางะทบาวันเปลี่ยวละแต่ข้าเดียนจ้าเราอาศีเนี่ยเปลี่ยวลุเลยยะยศพยาธุรุตุตันนิมาฮอเรอขาจาที่ขณะกูยี่ห์มหาภูเลวานเนที่สาวทาร์เรนุสุเรศกายาสีเนปิโอลุสิงกูกูเซนจัจิกูขณะกูมาบาริสีรุสังอายุริสีอายุริเนที่สาวทาร์มันเนขณะกูเย่ที่สเกลตันยิบอเฟรนีอายุริจิเวกอุคองานิซาบิโรเชวยาธิชิอายุอารมณ์มุลัยเมอายุสุจิเดนะกูกูเลยอะไรจีบีบอยู่สุจีเอริลูอัตโต้อเคดีเอริอยู่สุจีบอมาอัตตาริจัตตาริเนาะที่นั่งลงดูเจ้ากันดูอัตเตอร์ดูอุดีอุมาดูสุเรที่อัตโต้อเคดีทาริกาทัศน์ทาริกุปชวิลูกขอนาเลยทาจีเรวานเนติสาวนาเราดีเดี๋ยวมาเยี่ยรีสีเดอะล่ะยังยังเยี่ยสีเดตุยรีสีเดเขาเยี่ยตัวนี้ถ้าเราอาบอลูกขอรับไปเราปูเรตัวเอเรตัวปูเรเอเรขณะกูมากูมวยรีสีเดสาดีเจเนตัวเราปูเรปูสีเดขณะกูยี่ตัวพี่พี่เจนลาเอาโอลาเอาปูเรปูรีสีเดอะไรปูเรมันจะไม่เอาที่จะลูกขอนี่สิเนี่ยแต่ชุดทุนเท่านี้เลยเรื่อยสิเดแต่ชาเรื่อยเลยสิเดไอ้เรื่องข้างหน้ากูเรียกมาสิเดเรื่อยอารมณ์วายโอลกว่าเอาเลยเดี๋ยวข้าจะยศพยาสาธุมหาบุตรก็ยังกายโอเรที่ข้างหน้ากูยี่ห้อทัจจิวันเนี่ยที่สาวทาร์ทับยอร์กูกูเส้นยันเส้นตาจิโรเส้นยาไอ้เรื่องข้างหน้ากูยี่ห้อทัจจิวันเนี่ยที่สาวทาร์ที่ตาจีเลวานเนี่ยที่สาวทาร์เนี่ยขณะกูจีกูตามมาปุถุชนปกุรีนี่เนี่ยจีไรมาสวยตามมาอันนี้เนี่ยกันจีจีมีกันเยาววันเนี่ยมากลาลาเยจีสุราลีอาสาเอ็มตามมาติงเอเดอเสบียวคลีเดมาตรีทีวีดอสสาวกลาลาเยจีกันเดวีดอเนาะอันเดียวอันเดียวกันเองวิโรตานีตานีกันเองวิโรอามาอัฟุลงวิโรมาเข้ามางาบยาสัตว์ที่พี่ปุ่มแต่ละปอละสุนุรังก์ขณะกูยี่พี่ปอนนี่ร่างกูเลยเว้ยดูดีจ้ะเช้าวันนี้ส่วนนี้น้องปูตีร่างอ๋อเนาะเด็ดวิตตินจานี่อะไรขามาปูตีแต่มาบุกุรีเลยเว้ยมันจะไม่นี่นะมาตีร่างมาดูเย่ขณะกูยี่อะชุกขณะกูยาจิตีดีลีกันเองวิโรตพิวิจิละพิวิจิละสัตย์เพียงละเราอาศัยลูกคนอาศัยอปาศัยปาศัยสลับวิโรเพียงวิภวลาเรนเอาจานเลยจิวิลาเรงาตีดีลีทำไมมองาตีจารีสาวิโรจิจิจิลาไลท่าถ้าชุกขณะกูยาเนาะเราส่งจาระบาพิเนสที่ยกขณะกูยินดีลุยินเพียวปลายอะไรมีแต่จูเลียนหอถ้าเราด้วยจัน
เออตามันปุรุษเองปกุเรนี่เนี่ยที่อยู่ไปสัญญาจีเอ๋พิลลาราโกเลเบียนโนยาเลยเราส่งพิจารณาบีโร่ยิ่งมีติญโยลายาโร่พิจิตวาเรนี่ทำอยู่เรนี่มีเนียโร่ที่อยู่ขณะกูยิ่งมันมีบุลุพิจวยาไม่ได้มาด้วยที่อยู่ขณะกูยิ่งบอกมาเปิดตาบุรีเนาะคิดพิจารณาสุราพิจารณาไม่ได้มาโอ้ไม่เส้นทางไม่เส้นเงินนานลู่เรียกแต่แกเส้นทางเส้นเงินจีไม่สุดแล้วพี่ลาราเลยตีอะไรพี่สีตัวอะไรเลยมีเนี่ยพี่สีเนี่ยเดี๋ยวไม่มีไหนนะพี่ตัวจ้าที่ยุคหน้ากูยี่ไม่มีมือตบอะไรฮะแต่มาเชื่อชาเลยที่ลูกสูรุนน้องที่อดุดาวาตุดังหันยาสุดยาที่ลูกฮอดที่ยุคหน้ากูยี่บอกมายิ่งวิลาจ้าเดี๋ยวพี่เนี่ยจีลาบีเดี๋ยวพี่เนี่ยอูตัวเลยนะเดี๋ยวพี่เนี่ยอูตัวบีเราส่งมาเตะส่งตัวเลยเปลี่ยนอย่างเนาะแต่เรื่องจีบีที่ยุคหน้ากูยี่บอกมายิ่งวิปุกระดามุริเข้มแข็งผุชิบผุรวยเลยถ้าพี่ชิบผุแค่ไหนล่ะก็มาเราลุ้นสุดเลยอัติสิกลีบอกมาจ้าเราดูเลยอ่ะชิดทับยัดทับมันยังไงเนาะมันมีนายนี่ด้วยจ้าอาทิตย์สิกลีเนี่ยปัตติลาเรียกข้าจารอด้วยตามุรีลงชีเดมันยิ่งวยนายจ้าเพราะเดดูดีก็ยกปอดายิ่งวยละสิกปอดจารอมันยิ่งวยมันยิ่งวยลูกเชื่อว่าอาบินเปลี่ยนไม่สโลชินดูดีมาตีตัวลูกชินที่วิญญาณกองเลยอาทิตย์สิกลีดูหามอยู่วิญญาณกองเลยฮะที่ขณะกูเรียกชัดตัวไปก่อนเราบอกว่าเวนซาร์เรลูดองอยู่ซาจาร์เลยถ้าวันนี้เนี่ยยาลูที่เราเทียนยาละถ้าอันยาเทียนเอาเนี่ยสาวยาเปล่าเอริสิลีบอกมายิ่งวยแล้วมันยิ่งวยในยาบูเร่ตัดวารีฮะเพื่อดามูรีอาชีจาร์เลยดูเรียกูสิกูเปล่าจ้ะงั้นสิอ๋อที่ลูกกระดามุริอาจีบีโร่สิ่งเล็กอุดวาระเลยมั้งสิบสิ่งเล็กมาชุดแรกมั้งสิบดีด้วยจ้าข้ามชูราเลยมั้งด้วยอ่ะตัวจูราเลยมั้งสิบถ้าจะว่าลูกสิ่งเล็กออกมาไม่ยิ่งวิจารณ์ตัวโตที่นั่งคู่เชิญจีไรชุดขนาดกูเนี่ยสิ่งเนี่ยที่นั่งคู่เชิญจีไรมั้งสิก็ดูกะจ้าจ้าสีเดียวสอยุคขณะจีกะจ้าจ้าสีจีเลยดูเลยฮะไม่พอลาบีเดียกันวะแต่เชื่อว่าแต่เชื่อเสียกูเสียแต่ยาที่ของนี่รู้ยังตัวคนในบ้านมีอะไรจุ้ยเดียยุคขณะกูจีกะสีเลยยุคขณะกูจีกะสีเลยดีด้วยจ้ะดีสิ่งเล็กจ้าดอกแต่เราสีละมาหูสิ่งสุดละอาคูปเชียนอาคูปเจ็ดตัวละอาคูปสิบีโรคูปเจ็ดตัวเออเราเนี่ยสอบยังไงเดี๋ยวเลยชุกขณะกูยี่บอมมาตรวจตาเองตรวจตาไม่สวยโตดีเลยเด็กไปเป็นลูกรู้สูรชุกขณะกูยี่อาเซนเนี่ยเนี่ยนั่นเซนเนี่ยต้องเซนเนี่ยลีเซนเนี่ยอาเซนชาวเซนเตียด้วยเนี่ยเด็กสิ่งคลีชาร์อะไรเราดองด้วยดามอกูเด็กอาคูปสิบีอาคูปเจ็ดตัวนี่คำว่าพิเศษสิ่งนี้ปามลาวนี้พิเศษสิ่งนี้ปามลาวปานี่อุปมาดูรู้สิสิฮะมียวเนี่ยลาดระดูเลยมียวสุเรกองอ่ะที่เป็นมอมายาวลุสิอันยิ่งมีเลวที่เด็กไก่ล้างไก่ไล่คนเด็กไก่สวยไล่ที่เด็กไก่ลุ่นไล่เนี่ยเด็กไก่เด็กคือลุ่นไล่เราเด็กไก่เด็กคือสวยไก่ไล่เนี่ยที่ลูกจะนี่กูจะเยี่ยขันนี่เด็ดตระวาระกองเอร่ามิวลูเวใส่หาเลยเวจีได้ไหมเด็กที่อายุนักคือร่างกายไรเราอายุนักคือเปลี่ยนไรที่อายุนักคือลดไรเราอายุนักคือเปลี่ยนไรเนี่ยมีเนี่ยอายุเราไล่เลยจาเรอายุเราไล่เลยอันนั้นยาเรอายุเราไล่เลยอาญาตาอายุเราไล่เลยเนี่ยใส่ดีมิวมิวเปลี่ยนเลยดีหรอคู่เดียวมิวคู่เดียวมิวเปลี่ยนเลยใส่ดีเลยเอรีเดบอกว่าชีวิตสุรุษย์ใส่หาเป็นรู้มั้ยที่จ้าสีเนี่ยยามาโหดีด้วยจ้ะสิกูง่ายเอ็ดตาทาวระลุมาสวยแล้วเนี่ยมูเด็ดที่เช่นกูจีเมสโรสิ
ลงว่ากูสวรรค์ได้เดียร์พอพูดพี่รู้สิ่งนี้ต้องทำผู้เดียวเอรุสิ่งสิ่งนี้เนี่ยยิ่งไม่มาเอายศพยากาพากูนั่งลงตัวยามเลยสิ่งไหนยูเนี่ยกวยกวยพยาพยาตีลาปีเดินดาวมาเจ้าเดียร์อะไรกูสิ่งนี้ต้องทำผู้พูดประเดี๋ยวจะต้องมาบอกกูยศพยาสิ่งนี้ต้องทำป่าฮาร์เลยถ้ากะวิปัสสนาจินเซนต์คู่จินเนคามาตีลาวิโดดีสิตาวิโดดีปีเดคามาเจ้าเนี่ยนั่งกวยรากนามารูปะปริเสระเทติวิโดดีลูกขอเนี่ยเทติวิโดดีปีเดคามาเจ้าเดียเจ้าเดียกูสิ่งนี้ไหนเนี่ยเจ้าเดียอะไรกูตีไหนเนี่ยพิเศษปริกาเอริญญาญาลามาเก่งข้าววิเดรนาวิโดดีลูกสุเลตันเดียอะไรกูกินเส้นตัวสิไหนเนี่ยสิ่งเจ้ามูยูญาลาไหนเอรากูยาวอย่างเด็ดปฏิสัตตมุปปะกูเส้นยินเส้นราบาเด็ดแกปฏิสัตตมุปปะกูเส้นยินเส้นราเด็ดสัปฏิสัตตมุปปะสุราขัดเด็ดวิโรดเส้นยินเส้นราบุอันนั้นมาขัดเด็ดสุรุษีปฏิสัตตมุปปะกูอัลวัยระกูตบอปองไหนเนี่ยนีเลเนี่ยยศพยาหอดหาราศีอาจารย์ลีจางกูยิ่งมาเนาะอิมาตมัยตัดดีอีรันหอดีนั่นหมายถึงกันที่เจ้าเดียสิลูที่จูเดียสิถ้าสิลูถ้าสิเด็กก็ตามมันจะไม่ใช่ถ้าสินี่ถ้าสิเกิดสิ่งอะไรที่เป็นสินี่ลูกสิที่เป็นยิ่งสัตว์สิที่เป็นโอคบีอะไรที่เป็นยิ่งหาสิบเอาไม่สิบที่เป็นสินี่ที่เป็นยิ่งสิบอากูจีเลี้ยงเส้นมีสินี่ทำยังกันละบ้างเลี้ยงสิเดี๋ยวจะมีมิชิโร่อุจเลี้ยงเนี่ยมิชิโร่ถ้าสิลูถ้าสิเดสระจีเจ้าหม่อมยัดกินเนี่ยบ่เส้นอาจีบ่เพราะอีรู้เดี๋ยวน่าวิ่งได้ดีอากูรู้ยิ่งยิ่งเนี่ยท้ายเนี่ยนายน่ะบาปเยอะเลยเอากระชั้นสิชั้นสิบุษย์ต้องเงี้ยมาท้ายเนี่ยลูกมามีอะไรถ้าสิลูถ้าสิเดสระตบหะถ้าบริษัทตบบังกูโตจบย่อเลยเจ้าเดียสิเนี่ยดีเจ้าเจ้าเดียสิอิมาตาโอปาดาอิดังโอเบสันติที่เจ้าเดียพิปปนิจเจ้าที่เจ้าเดียพิปปนิสว่าตัวเดียสิมีสิเนจเจ้าอเลียงหาพิปปนิเดียสิมีพิลาเจ้าอเลียงหาพิปปนิเลยอิมาตาไม่อาตติอิดังนะฮอดิถ้าไม่สิโรยังหัวเลยไม่สิโรเอเสมีมิชิโรยอเลนสระมิชิโรนีมิชิโรยอเลนสระมิชิโรอ๋อดิโลสโลอิมันตานิโรธะอิจันนิโรสติถ้าชุบตัวลงเสียงหัวเลยชุบอ๋อเอเสมีเปียดเอาตัวเลยส่วนอเลนยอมมาเปียดเอาตัวเลยที่ตัวผมบอกเนาะเจ้าเนี่ยโจสระตะคุณเนี่ยตะคุณสัสสะปีโรมีตัวเนี่ยอะไรตัวผมบอกปริศนาโมบาสุระเช่นอยู่อาภิธาเวที่เจ้าเลี้ยกูเนี่ยพิจารณาเนาะไอ้เรากูเส้นยันเส้นราจิบุปริศนาโมบาเนี่ยเส้นยันเส้นราจิบุเนี่ยสัญญาติดหัวละปริศนาโมบาพิจารณาอารมณ์ตีนิจจาอาวิชาปิเสียติงคาราติงคาราปิเสียวิญญาณอภิเพกกันเนี่ยเชื่อเพกกันจีเรียกหาเจ้าอาวิชาชงยิ่งตัวลูกศิษย์ติงคาระชงยิ่งตัวเนี่ยส่วนชอบไปกันที่เดียวถ้าถ้าสิลูถ้าพิลูหัวพิยาเนี่ยสุราพิเปกันถ้าไม่สิโรยหัวไม่สิโรกุศลชอบไปน้องแกปริศนาบุปผาอยากจะการเนี่ยน่าเลยเอาชื่อมีนต้องได้แต่ผู้เดียวไม่สนุกเสียอาวิชาสุราอาเลลุสซาลูปิลูปโยนี่แค่นี้ไม่สนุกมาแค่อ๋อปิลูปโยไม่เลยสิลูกเต้นนาเนี่ยมาลูกเต้นนาไม่ดีละเอาไว้จ้ะเนาะเพราะว่ามากูกูเนี่ยลูกเต้นนากูลูกเต้นเนี่ยลูกมาลูกเต้นนากูมาลูกเต้นบูลูที่เราตีเรื่องลูกมาเอาไม่เนาะลูกเต้นนาเนี่ยมาลูกเต้นนากูไม่ดีบูบัดดีดีตัวเจ้ามาลุเดนนากูลุเดนเนลุเช่นเนลุเดนนาจารอมาลุเดนมูลุเช่นเนเช่นนี้ตัวเจ้าลุเดนนากูมาลุเฮนีเดมาลุเดนนาจารอลุบีเดสวัสดิ์เชิดพ่อเอร่าฮาบารุสเอเวสัก
สาลูกเยอะไหมส่วนใหญ่แม่เดียร์เลี้ยงกูไม่ตีละเว้ยซะทุกข้ากูไม่ตีบุทุกข้าพี่เจ้าเดียร์กูไม่ตีบุทุกข้าชาวเนี้ยมือกูไม่ตีบุทุกข้าชาวเนี้ยดีแรงกูไม่ตีบุจะทำไม่ตีเจนเลี้ยงกูถ้าเสียเปลี่ยนยาชูดองงานนี่เปลี่ยวไหมส่วนดูเดียร์ย่อกับเช่นย่อกับกูไม่ตีบุทุกข้ากูไม่ตีละเนี่ยย่อกับไม่ตีละดูดูไปที่ย่อกับว่าจะมาเช็ดเตลูกไม่ตีละเนี่ยทุกข้าตะบูรียาไม่ตีละดูดูไปที่ย่อกับเปี้ยวมือกูไม่ตีละทุกข้านิโรธาไม่ตีละเนี่ยดูดูไปเปี้ยวแม่เสวานนิลังกูไม่ตีละทุกข้านิโรธากามินีไม่ตีละเนี่ยดูดูไปที่รู้สูรุระเนาะเอ็มดามะยศวิยาฮอเรติยาดูดารีเอ็มดามะยูเชนเนี่ยตัวเมียมุขเด็ดทำไมลูกมันเมียนเลยด้วยซึ่งยาตัวอาบีตัดวารีฮะตัดที่ตั้งเส้นยาเข้มแม่เดือดมันเมียนนะแม่ทำไมเดือดเด็ดวาดนาจีอาศิงางาฮาสูเรอดุยริสลามูบิโรแม่ทำไมเดือดแม่ทำไมเดือดด้วยจังยูเชนเดือดเลยแค่แค่เดือดเด็ดพอเอ้ก้ามีดูเดรุยฮะลงเอเรบัวดงอะลูกเต็นนานเนี่ยมาลูกเต็นนานมาดีกันจ้าหูมาดีดีด้วยมาดีรบาเพี้ยนเลยลูกมีลูกอย่างลูกเลยก้าวหน้าเลยลูกได้ไม่ก้าวหน้าเลยลูกเออเรามาดีรากาเอาไว้ซะลูกมีลูกอย่างลูกท่าเต็งขาระที่ลูกสุระเนาะเอาบีลูกไหนรสชาติลาลาไปดิจูดคู่กันเพี้ยละเราไม่เลวอย่างเราไล่เด้อเราไล่ดอกจูดคู่ปวดเวลาตึงคาราเบียวิญญาณภาวะคือซาบิวลาอดีตสิ่งนี้ตรีสิ่งนี้อาศัยตรีสิ่งนี้ซาไลท่านเนี่ยตัวในตัวเพลาเลยยูดินานีปาลาเลยวิญญาณเบียวนามารูปะอ๋อยูดินานียูดินานีอะชี้ทว่าลาเรข้าจารอยูดินานีปาลาวิสุเรียยูดินานีชี้ทว่าลาเรข้าปาริเชตุสัยสัตว์ตัวนี้เองอายติปาละนามารูปะปิเสียตาลายสัตว์ตัวนี้เองอายะเป็นคุชิรู้สึกชอบคุชิสาลูมันไม่ได้ยังคุปยามาลูเองมันเย็นลงเย็นนักข้าวน้าเย็นนักข้าวเย็นเลยายเย็นเนาะกูเย็นสิยาสิน้าน่ะเลยากูสิเอร่ากูตาลายระนาดูคอยช่วงนั้นนี่ได้มาปาปาลารู้ยศีปาลาเรนาปาลาเรนักข้องปาลาเรเลียปาลาเรปูปาลาเรสิปาฮะแกมยศีปาลาเราบาปเช่นยศีปาลาเรายินเสียอายุเนี่ยสัตว์เวลาเรนาปาลาเราอตังเนี่ยสัตว์เวลานักข้องปาเราอนันเนี่ยสัตว์เลียปาเรายาตันเนี่ยสัตว์ขณะกูปาลาเรข้าจารออาทิตย์ด้วยอายุเนี่ยสัตว์สิปาลาเราด้วยอายุเนี่ยสัตว์เวลาอ๋อเพียงแม้ก็อายุนี้เนี่ยเสด็จลาลาไปเลยลูซูราดีได้ไหมเลยเอร่าอุปยอระเสด็จมุยาลาลาตาลายระนาบิเสียพัดองอายุนี้เนี่ยที่ดุลากันยศีเนี่ยเซนนาเนี่ยอัตังอ๋อเลียเนี่ยอายาตานักเขาเนี่ยนักเลียเนี่ยอายาตาขณะกูเนี่ยที่ดุอัติเสียเนี่ยติเสียอายุดาริยาเสด็จลาสัตว์เวลาเนี่ยข้าจะรับมาเพียงเนี่ยอายุเนี่ยปัตติเดอตุยจูนียะขันสามุลุปย้อนเนี่ยเลยย้อนอตุยจูนียะวิรณะพระตาเบสยาวิรณะถ้ากูกูเส้นอาจีบพบมหุยศิยามีอะไรเดียข้าเพียงแม้อายุเนี่ยกูเส้นเนี่ยสัตว์มีบ้าสัตว์มีตัวเดียข้ามาขันสามเจริญปอละเขาเนี่ยอายุเลี้ยดูแลลูกเชนสิกับย้อนตัวเนี่ยมาเขาเนี่ยอายุปอละลูกเชนสิกับมาย้อนสิ่งที่แม่ขันธ์สามุลีดีมาดูนี่เลยขันธ์สามุลีโยนี่เลยอายุด้วยเลยบาหมาไม่ชอบฮะจูนี่จ้าอายุจ้าเอ้อเปียวตัวเรศุระตอมนาตาทุกข์วิรณะไม่เปียวุสุระไม่ใจวุสุระทุกข์วิรณะเปียวราเลมโหใจถาเลมโหวุสุโลชินไม่ใจถาเลมโหวุสุอุเบขาฮะพระตาพิเศษวิรณะชอบเช่นละถ้ารู้ตัวว่าธรรมวารีมันทำยังไงที่ได้ยินไปก่อนรู้เรื่องมันก้าวธรรมวารีเลยที่ได้ถ้าหูเบี้ยวนะประเดี๋ยวจะรู้ปากกันเนาะแต่เรื่องเล็กๆพอละเรื่องข้ายูดินันนี่ยาละเรื่องยูดินันนี่ยาละเรื่องข้ามา
ดีอายุเนี่ยสัตว์เรื่องอายะได้ปาลาเรื่องอายะชาวมิวปาลาเรื่องข้าสัตว์มูรีเล่าลาเรื่องเล่าลาเรื่องข้ามาอายุเนี่ยที่อธิด้วยด้วยจงนี้ยาลาเรื่องแกยาลาเราดีเนี่ยเรื่องยาตาลาเรื่องมั้งสรุปไม่ยากุยาลาเรื่องข้ามาดูกับแบบเช่นนี้ใจท่านเลยด้วยลูกชิ้นท่านลูกเช่นละชาเช่นละเนี่ยเราท่านเอเราตันนาลูกย่อละวีรนาเป็นเสียตันนาใจเดออายุนี้จะท่านลูกเช่นละลูกเช่นละเนี่ยค่ะดินยาเรียละลูกสมัยกูวีรนาเป็นตันนาเป็นเสียอุปาทานะสิเทมาสวยเนี่ยพยายามมันในในเนี่ยในทางยาวที่ไปนี่จ้ะเนาะที่ตระวารีมาที่พระตาพิเศษวิรณาสุเรศเส้นเลี้ยงไม่ยันไหนโนบเนี่ยวิรณาพิเศษกันนี่ตนาที่องคู่ตัวเนี่ยตนากันนี่อุปาทานที่องคู่ตัวคู่ตัวเราบาปเสียเนาะสุอุปาทานพิเศษพอเลยเช่นมุสุเรกันเดียรีเนี่ยขันนารีกันยองปีเนี่ยขันนารีอุยาสิลาจันเนี่ยพอสั่งมุกจังบิบิโรดูเรียกเอาสุรีพยันเล่าลาจับเอริเล่าลาดังกูไปกามาบัวลูกจอดเล่าลาลูกขันนารียาลาเอรากูอุปบดีบัวลูกจอดที่นี่บัวได้คือตีสามบุกเช็ดตัวบัวได้คือตีสามลาได้ค่ะบาปเช็ดดงสุบัวไปเสียสาดีมวยฟ้าเจนสุท่านลาบยังมวยฟ้าเจนลายบาปเช็ดเดสาดีไปเสียสารามะระนาอูเจนเนตีเจนสุช่องเลยลูกยาบุถ้าบริษัทบุปผาเลยที่ลูกเส้นยิ่งเส้นจะได้ลูกเสียถ้าเจ้าเนี่ยจูถ้าสิลูกว่าสิอามาไม่ได้ลูกเล่าวิเล่าอย่างเล่าเดออ๋ออามาไม่ได้จริงสิเนี่ยที่จะมีการละบาลงเล่าวิเล่าอย่างเล่าถ้าเรื่องเล่าเนี่ยออกมาสรุปแล้วก็ไว้จะสิเนี่ยที่มีติงคาราสิเนี่ยมาเป็นลูกที่ลูกเจอร์สาลูกเจอร์อะลูกเจอร์อย่าเจอร์เจอร์ไม่สิอามาไม่ได้ลูกเล่าวิเล่าอย่างเล่าเดอไม่ได้ลูกเล่าวิเล่าอย่างเล่าเดอแล้วมันดีราศีนี่เดี๋ยวนี้เราไม่เลี้ยงเราทานีเราเนี่ยมาเป็นเราไม่เลี้ยงเราเนี่ยเดี๋ยวนี้กาลบัลลูพระว่าสุราพิลาพระว่าตรีซาลามาโรนันยูดีชีลามานันยูดีชีนี่เนาะโอกาสีปาลามาเป็นโอกาสีปาลาลูชีเนาะสัตว์มูรีพิลามาเป็นสัตว์มูรีพิลาลูชีอายุเนี่ยที่ด้วยปีโรขันธามูรีปาลามาปาลายลูเจมูรีนวัสละโลจิมุริสิไลตระดามุรินาวะไลตระดามุริสิเนตะเมียบวมาชูซาอัธโหมุโซเรกัมมะบวะริยะลาเรขันนาโลโซเรอุปปัตติบวะริဖြစ်บวะยีตะคูอ่ะဖြစ်နေออกมาเว้ยทีตะโบรี่ကိုပြောล่ะเนาะดาปริสัตตะวุปัตကိုကိုလက်လမ်းနေတလောက်ဆင်ញင်စဉ်းစားကြည့်ဘဝဒီတိုင်းဖြစ်နေတာဆိုဆင်ញင်စဉ်းစားကြည့်อ่ะအဲ့တော့ဆင်ញင်စဉ်းစားကြည့်တော့ဒီလိုစင်စက်မပြတ်ဖြစ်ပြီးနောက်ဆုံးမှာဇာတိပိစယသရမရဏံဥချင်းတိတ်ချင်းဆိုတဲ့ဒီဒုက္ခနဲ့ပဲဘဝတစ်ခုအဆုံးသတ်တယ်လို့ဆိုတော့ဓာကြီးကိုရပ်ပစ်ခြင်းဘယ်လိုလုပ်ရဓာကြီးကိုရပ်ပစ်ခြင်းနောက်ကြောင်းပြန်ခြင်းလိုက်မွေးဖွားတာရှိနေသမျှအိုရာသေးတာရှိမှာအဲ့တော့အိုရာသေးတာမရှိအောင်မလုပ်ရဇာတိမရှိအောင်လုပ်ရမွေးဖွားတာမရှိအောင်ဒါပြင်မွေးဖွားတာမရှိအောင်မလုပ်ရกามบวะဆိုတာမဖြစ်အောင်တော့ကံတရားတွေမဖြစ်အောင်ကံမဘဝမရှိရင်မရှိအောင်ဘာကိုဖယ်ရမလို့ဆိုဥပါဒံဖယ်ရဒါဖြင့်ဒီဥပါဒံကိုမဖြစ်အောင်ဘာကိုဖယ်ရမလို့ဆိုတဏှာကိုဖယ်ရဒီလိုဆုလို့တယ်အစင်လိုက်အစင်လိုက်ဆက်ဆက်ပြီးတော့သွားတာနောက်ဆုံးမှာအဝိဇ္ဇာမရှိတော့ဘူးဆိုမှသင်္ခါရဆိုတဲ့တရားတွေလည်းမရှိတော့ဘူးဆိုတဲ့အဓိပ္ပာယ်ရအဲ့ဒါလို့အကြောင်းနဲ့အကျိုးဆက်သွယ်ပြီးတော့အခုလို့ဝင်းဆက်ကြီးဖြစ်နေတာတန်တရားမှာပရိစ္ဆသမုပ္ပါဒ်ဒီလေပတ်နေတယ်ဆိုတဲ့အဓိပ္ပာယ်ပရိစ္ဆသမုပ္ပါဒ်လို့ဆိုတဲ့အဓိပ္ပာယ်ကပရိစ္ဆဆိုတာအကြောင်းတစ်ခုကိုအစွဲပြုပြီးတော့သမုပ္ပါဒ်အကျိုးတရားတွေကိုထုတ်လုံနေတဲ့အကြောင်းတရားလို့သို့မဟုတ်ထုတ်လုံခြင်းလို့ဒီလိုအဓိပ္ပာယ်ရပရိစ္ဆသမုပ္ပါဒ်ဆိုတာအကြောင်းတရားကိုပြောတာပဋိစ္စသမုပ္ပန္နဆိုတာအကျိုးတရားကိုပြောတာဒီစကလုံးနှစ်ခုခွဲခြားပြီးတော့မှတ်ပဋိစ္စသမုပ္ပါဒကအကြောင်းတရားကိုပြောတယ်ပဋိစ္စသမုပ္ပန္နဆိုတာအကြောင်းတရားကြောင့်ဖြစ်ပေါ်လာတဲ့အကျိုးတရားကိုပြောတာဒ
เจ้าเนี่ยโจดีสั้นสุดไปหรอนี่เลยเจ้าไม่เชื่อเลยโจไม่เชื่อเลยที่เราสอนเราถ้าอะไรเว้ยเอ็มได้มาเชิญชาติบ่ดูดีเว้ยจีว่าอ๋อเนาะไม่เชื่อเลยแต่ไม่เชื่อเลยไม่เชื่อละเนาะแต่ไม่เชื่อเลยไม่เชื่อเลยไปเลยกูไม่เอาจีกว่าแต่ไม่เว้ยบ่เนาะกูแต่ไม่จีได้ค่ะกูว่าไม่เชื่อเปล่าที่เราเว้ยบริษัทบ่ปั๊มอะไรเว้ยไอ้ใจเนี่ยเจ้าไม่เชื่อเลยโจไม่เชื่อเลยไปเส้นเส้นแบบนี้คุณลุกว่าเนี่ยไอ้เราก็ชุ่มเย็นต้องนั่งในมีสุลุ่ยเมียเรียสุราคุณมาไม่ใช่หรือเช่นเช่นเล่นเล่นยี่เมียนาบีสุเนฆ่าเราสู้ชุดยาบอมาเลยเป็นดามุริกินยาลามะวีรนาสุเรบอมาเลยเป็นดามุริกินยาลามะติญญาลุสุเรขานาบอมาเลยเป็นดามุริกินยาลามะติงคาระสุเรขานาบอมาเลยเป็นดามุริกินยาลามะวิญญาณลุสุเรขานาบอมาเลยเป็นดามุริกินยาบาบิลุกินยาลาโรสทีเดียววาดียาเรียห์ผิดบีร์หรือผิดตัวเรียยาเรียผิดลูกผิดจริงผิดจริงสุราเรียเนี่ยเรื่องนิสัยนี่ลูกงาลูกไหนนะเด็กคุณมาป่าราผิดตัวจังนี่จังมาบ้าทางก้าหาเลยมาหูนี่ตัวหามาตมีงาเลยมาหูน้ำมีตัวอันดังงาเยอันดังเลยมาหูลูกวิปัสสนาเนี่ยเนี่ยมามังกังกังชื่อมีนายมาคนนั้นก็เกิดดามุสุราชอชานายมาผิดเกดามุกุชอชะนายมะสิ่งนั้นปูบันมุสุระจับเข้มาเช่นเดียวกดามุสิ่งนี้ดีดมยังกันละบาลูสิปูบันมุสุระไปรอมาเปล่ามาไม่พอฟูเลยไอ้รอสิปูบันมุกันนี่ลุ่มยังอ๋อจินสาวมุสุลุชิบาฮากุลว่ามาลูลุชิเกดามุกุเพียเกดามุกุเพียจริงบาลูว่าอามันเกดาเรอยาเรกุอามันติอ๋อสิ่งนี้ต้องได้แต่เดลุสุลุระเส้นยันต้องนั่นลูกมันตีบีสุลุ่ยเกิดดามูรีไม่ใช่หรอกเกิดดามูไม่ใช่วูสุลุ่ยโต๊กะมาลาโรโต๊กะมาลาเองเส้นนั่นลงปูบันมูสุลมาลาโรวูลูกที่ลูกจ้องจูเส้นนี้เนี่ยตัวบอรีชีบีหรอกพวกเราไม่สนละมันการเนี่ยจริงจริงเนี่ยคือพอจะยอมยาละใช่ปะตายอยู่ปารีเรามาลาเรออาตุดาวะตุชีเมสุลุ่ยยาสอบยาทีใดยอมจะเสมาทาราเช่นลูกพออีรอดเลยจีหลังอ่ะรวยไปแล้วไส้ปูบันมูเรียวเจ้าเก๋อองลงไหนเนี่ยนีลันสุราแต่ช้ามาไม่ชิบูจีหลังตะลามไม่ชิบถ้าอย่างว่าไส้เอชันดาสวาณลงไส้วันเอชันดานี่จะมีสุลุ่ยเนาะไส้ปูบันมูพิเศษได้เด็ดแต่นาวชอช้ามาพิบาร์เลยแต่นาวชอช้าบุตรอแมงกันตีบุตรดามุบพิลาแมงกันตีบุวิปัสสนาญาณဖြစ်အောင်ကြိုးစားကြရမှာဖြစ်ပါဒီနေ့တိုင်းကြည်ကြံကြိုးကုပ်အာထုတ်ခြင်းဖြင့်သာလေစိတ်နှလုံးပူပန်မှုတွေကိုမဖြစ်အောင်ကျင့်ဆောင်နိုင်ကြမှာဖြစ်တယ်လို့ကိုယ်စီကိုယ်စီသဘောကြပြီးတော့စိတ်နှလုံးပူပန်မှုကင်းအောင်ကျင့်ကြံကြိုးကုပ်အာထုတ်တော်မူနိုင်ကြပါစေကုန်သတည်แก่มิตรปวายะตัตตวาญาสวาปิยังกวาฉันทาจะวาสีตัตตวาญาสวาปิยังกวาฉันทาจะวาสีมิตรยิจังตุงกาภัณฑ์ยิ่งจันจะวาสีมิตรายิจังตุงกาภัณฑ์ยิ่งจันจะวาสีเอสิจัมบาสิฉันดาดุยาสันดาปิวาสีเอสิจัมมาเอสิจัมมาสิฉันนาสิฉันนาโดยสันดะปิบาติโดยสันดะปิบาติธรรมตระณวิวัฏวานะวิทาตะเวตมุหะดาอัสรามราติติภาวนิพพานังยันตุตารโอ
ธรรมโอทังโลภะโทสะโมหะสิ่งจองกิปเจียวจิตเตยาสิโกปิเวตวาวันตาสิ้นจะต้องจายานาจายากุณโฑจังวิธันตะวิปุสานิณังกิเลสาสยะตะอุตตมยารุติตมุหะตะปิจาเปตินยิมะตินตะเกตุกิสินล้วนเปี่ยวเปเมยอองเปเผ่าอะกุณติขอนดูสิ้นสิ้นมะตุยผิดจะบาเสกุณตริอาสระมระโอจินเลกวานาจินเลกินติจินเลสินทาโตตีริวาวงกิเลสาบุคคลิงกิญญยาสิผิดเปทาโตนิพพานนิพพานหุขออิมิโรโตตารโวเตยฉิกินสิกังเวญญาตุโรเซมญาโรติยันตุปารมีอเส้นสิ้นญิณเณญิญฤมะลินปงติสัยยอดโตมูจะมาสิกุณตติอาเมน